హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అభయ్ మదర్ ఛానల్. నేను మీ సునీతాని. ఈరోజు మనం చపాతీలు సాఫ్ట్గా మెత్తగా రావాలంటే మనం పిండిని ఎలా కలుపుకోవాలి, ఎలా చేయాలి అని టిప్స్ అనేవి చూద్దాం ఫ్రెండ్స్. నేను ఫస్ట్ 3 కప్స్ వరకు చపాతీ పిండిని తీసుకుంటున్నాను. ఇందులో మనం టేస్ట్కి సరిపడా సాల్ట్ వేసుకొని అలాగే 1 టేబుల్ స్పూన్ వరకు ఆయిల్ వేసుకోవాలి. ఇలా ఆయిల్ కూడా వేసుకున్న తర్వాత మొత్తం చక్కగా కలిసేలాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత మనం కొంచెం వాటర్ వేసుకుంటూ చపాతీ ముద్దలాగా పిండి అంతగా కలిపేసుకోవాలి. ఇలా కలుపుకున్న తర్వాత దీన్ని చక్కగా ఒక 5 మినిట్స్ వరకు మసాజ్ చేస్తూ ఉండాలి ఫ్రెండ్స్. మనం చపాతీ పిండి అనేది గట్టిగా ఉంటే వాటర్ అనేది ఎక్కువ వేసుకోకుండా మనం ఒక బౌల్లో వాటర్ తీసుకొని చక్కగా కలుపుకోవాలి. ఒకవేళ వాటర్ ఎక్కువైతే చపాతీ పిండిని కలుపుకొని యాడ్ చేసుకొని కలుపుకోవాలి ఫ్రెండ్స్. ఇలా 30 మినిట్స్ వరకు నానబెట్టేసుకోవాలి. చిన్న ముద్దలుగా తీసుకొని ఇప్పుడు మనం 3 టైప్స్లో చపాతీలు సాఫ్ట్గా పొరలుగా రావాలంటే ఎలా చేయాలో చూద్దాం. ఒక పిండి ముద్దను తీసుకొని పిండిని స్ప్రెడ్ చేసుకుంటూ చక్కగా రౌండ్గా చపాతీని అనేది రుద్దుకోవాలి. ఎలా ఫోల్డ్ చేయాలంటే ఇలా రుద్దుకున్న తర్వాత మనం ఈ చపాతీని ట్రయాంగిల్ షేప్లో దీనిపైన 1 టేబుల్ స్పూన్ వరకు ఆయిల్ మొత్తం స్ప్రెడ్ చేసుకోవాలి ఫ్రెండ్స్. ఇలా మనం అన్నిటికీ ఈ 3 స్టెప్స్ వరకు చూస్తున్న 3 ఫోల్డ్ వరకు అన్నిటికీ ఇలాగే ఒకసారి రుద్దుకొని ఇలా ఫోల్డ్ చేసుకోవాలి ఆయిల్ రాసేసుకొని. అలాగే సెకండ్ కూడా అలాగే రుద్దుకున్న తర్వాత దానిపైన ఆయిల్ అనేది స్ప్రెడ్ చేయాలి. ఆయిల్ స్ప్రెడ్ చేసిన తర్వాత ఇది ట్రయాంగిల్ షేప్లో కాకుండా ఫస్ట్ ఇది ట్రయాంగిల్ షేప్లో చేసాము. ఇది రెక్టాంగిల్ షేప్లో ఫోల్డ్ చేయాలి ఫ్రెండ్స్. అలాగే థర్డ్ ఫోల్డ్ ఎలా చేయాలంటే రౌండ్గా చేయాలి. మడతలుగా చేసి రౌండ్గా చేస్తే 3 ఫోల్డ్ చేయాలి ఫ్రెండ్స్. ఇలా మీకు ఒకవేళ సాఫ్ట్గా రావాలంటే వీటిలో ఏదైనా ట్రై చేసినా మెత్తగా సాఫ్ట్గా పొరలుగా అనేది చపాతీ అనేది వస్తుంది. థర్డ్ది రౌండ్గా చేసుకోవాలి. ఇలాగ మనం చపాతీలు పల్చగా కాకుండా మందంగా కాకుండా మీడియంగా ఒత్తుకోవాలి. పల్చగా చేసుకుంటే గట్టిగా వస్తాయి, అలాగే మందంగా చేసుకుంటే సరిగా ఫ్రై అవ్వాలి ఫ్రెండ్స్. ఇలా చపాతీని 10 సెకండ్స్కి ఒకసారి టర్న్ చేసుకుంటూ తిప్పుకోవాలి. 2 సైడ్లో కొంచెం ఫ్రై అయిన తర్వాత ఆయిల్ అనేది దానిపైన స్ప్రెడ్ చేసుకోవాలి. ముందే ఆయిల్ స్ప్రెడ్ చేసుకున్నామంటే చపాతీ అనేది పొంగదు, మనకి పొరలుగా రాదు. ఇలా కాల్చుకున్న తర్వాత సెకండ్ కూడా అలాగే ఇప్పుడు ఫస్ట్ చూపించిన విధంగానే ఇలా కాల్చుకోవాలి ఫ్రెండ్స్. ఎవ్రీ 10 సెకండ్స్కి ఒకసారి మీడియం ఫ్లేమ్లో హై ఫ్లేమ్లో అడ్జస్ట్ చేసుకుంటూ చపాతీ అనేది చేసుకోవాలి. చూడండి ఫ్రెండ్స్, చపాతీ అనేది మెత్తగా సాఫ్ట్గా మీరు మీ ఇంట్లో ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. సాఫ్ట్గా పొరలుగా అనేది వస్తుంది. మీరు ఫస్ట్ టైం కనుక మన ఛానల్కి వచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే మీ ఫ్రెండ్స్కి ఈ వీడియో యూజ్ అవుతుంది అనుకుంటే షేర్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. మన ఛానల్కి సపోర్ట్ అనేది మీరు లైక్, కామెంట్, షేర్ అనేది ఫేస్బుక్, వాట్సాప్ ద్వారా షేర్ చేయండి. బాయ్ ఫ్రెండ్స్.